বাসা ভাড়া দেওয়া অইবো, তুমি দেখতায় ফোন নাম্বার থাকবো। ইটা না করিয়া তুমি আমার ডাইরেক্ট আইয়া বেডরুমো গেলে, বেডরুমো তো বাসা ভাড়া নাই। কইতে আইয়া তাইরে গলার মাঝে ধরি লিতে চাইছে, অলা আত দিয়া ধরি লিতে চাইছে, ধাক্কা মারিয়া ফালাইয়া আমার বইনে ডরাইয়া। গত পরশু দিন ঢুকছে, ঢুকিয়া তারার কিছু টেকা পয়সা, এর বাদে কিছু মোবাইল টোবাইল ওটা নিছে। আচ্ছা, গেছে কালকে আমরার অনো একজন ডাক্তার থাকইন, ডাক্তার সাব, তার রুমো ঢুকিয়া নিছে প্রায় টেকা 20,000। হ্যাঁ, 20,000 টেকা নিছে, নেওয়ার পরে আজকে আইয়া ঢুকছে আমার ছোট বইনর রুমো। ছোট বইনর রুমো ঢুকছে, ঢুকার পরে ডাইরেক্ট ঢুকিয়া বেডরুমো গেছে। বেডরুমো গিয়া আমার ছোট বইন আছিল কিচেনো, কিচেন থাকি বাইরে আইয়া কয়, "তুমি কে গো আমার ঘরো ঢুকছো?" "না, আমি বাসা ভাড়া নেওয়া লাগি আইছি।" বাসা ভাড়া নিতায় আমার ঘরো দরজাত কলিং বেল আছে, কলিং বেলো টিপতায়, টিপিয়া আমার ঘরো আইতায়। তুমি আইয়া আমার ঘরো বেডরুমো ঢুকলায় কেনে, কার অর্ডারে আইয়া ঢুকলায়? বাসা ভাড়া নিতায়, গেইটো নাম্বার থাকবো, লেখা থাকবো, বাসা ভাড়া দেওয়া অইবো, তুমি দেখতায় ফোন নাম্বার থাকবো। ইটা না করিয়া তুমি আমার ডাইরেক্ট আইয়া বেডরুমো গেলে, বেডরুমো তো বাসা ভাড়া নাই। কইতে আইয়া তাইরে গলার মাঝে ধরি লিতে চাইছে, অলা আত দিয়া ধরি লিতে চাইছে, ধাক্কা মারিয়া ফালাইয়া আমার বইনে ডরাইয়া পড়ছে। পড়ার বাদে বাইচ্চাইন আছে ঘরো, আরো মানুষ আছইন, হইলো আরম্ভ অইছে, তার বাদে তাইরে ধরা অইছে, ধরিয়া রাখা অইছে। অউ হালত আস্তা শরীর ইটা মানে এগু মানুষ দেখতে লাগের বালা নায়, ইটা এডিক্টেড। এডিক্টেড যারা, এরা শরীলো ব্লেডের টান থাকে, এই থাকে, সেই থাকে, নানান তাতে বালা মানুষ অইলে চেহারা বায় চাইতে বুঝা যায়, এ বাসা ভাড়া লাগি আইছে না, নিশ্চয় চুরিত আইছে। চাইছে আমার বইনরে মারিয়া, ফালাইয়া, আর কিচ্ছু লইয়া যাইতো গিয়া। তো আমরার তো বাইচ্চাইন আছে, এরা মানুষ আছে আশপাশ, সবে ধরা করছইন, তাইরে ধরছইন, দাওয়া দিছইন, দিয়া তাইরে নামিয়া যাইতো পারছে না, তাইরে ধরি লিছইন। অখন আপনারার সিলেটবাসীরে কওয়ার মানে অইলো গিয়া আপনারা সব সচেতন থাকতা, সব দেখতা, ঘরো দরজা লাগাইয়া রাখবা, কলিং বেল না চাওয়া দেওয়া পর্যন্ত আপনারা কেউ দরজা খুলবা না, আপনারার গেছে অনুরোধ। আর অউরকম তারার একটা সব বায় ওলা জাফটার, আপনারা সব হুঁশিয়ার থাকবা। আমি যে সময় রাত্রেবেলা বাসায় আসি, বাসায় এসে দেখি আমার তালা ভাঙা। তালা ভাঙার পরে দেখি বাসা থেকে মিনিমাম 12 থেকে 13 হাজার টাকার মতো নাই, প্লাস আমার modem, hard disk, কোনো কিছু না, সব কিছু নিয়ে গেছে গা। পুরা ঘর তছনছ করে, উল্টাপাল্টা করে একবার রেখে দিয়ে গেছে। এই হলো মেইন কাহিনী। গতকালকে হইতে আমি গতকালকে রাত্রে আইসা পাইছি বাসার অবস্থা এরকম। আমি মহিলা দেখি নাই কে, বাট আমার বাসায় এরকম হয়েছে গতকালকে। আজকে থানায় জানানোর কথা ছিল, আজকে আবার ওই জন্য ধরা গেছে আরেক বাসায় যেয়ে। চেম্বারে গেছিলাম আমি, চেম্বার থেকে আইসা দেখি তালা ভাঙা, তালা ভাঙার ভিতরে রুম টুম সব কিছু উল্টাপাল্টা করা, একবারে টাকা পয়সা যা ছিল সব কিছু নিয়ে গেছে। চুরির চেষ্টা করছে আর কি, মূলত আমরা এটাই দেখছি আর কি। আসলে মূলত কিছুই পাই নাই, চুরির চেষ্টা করার জন্য রুমের ভিতরে ঢুকছে। না, মূলত আমরা কিছুই পাই নাই। লোক বললো মাত্র ঢুকছে রুমের ভিতরে, এগুলা নেওয়ার উদ্দেশ্য বা চিন্তাধারা বড় একটা খারাপ উদ্দেশ্য ছিল, এতটুকু দেখলাম আর কি আমরা। মূলত কোনো মাল পাই নাই।